सततं योगी यथात्मा दृढनिश्चयः मय्यर्पिता मनोबुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विषते लोकः लोकान्नो द्विषते च यः हर्षामर्षभयोद्वेगैः मुक्तो यस च मे प्रियः। హరే కృష్ణ ప్రభుజీ. మంజు మాతాజీ అన్మ్యూట్ చేసుకుంటారా? నేను చెప్పిస్తాను మాతాజీ, రిపీట్ చేస్తారంటే కూడా చేయండి. కృష్ణ. హరే కృష్ణ మాతాజీ, స్టార్ట్ చేస్తారు. ఇంకా 5 శ్లోకాలు ఉన్నాయి మాతాజీ. అంటే రికార్డింగ్ స్టార్ట్ అయింది, చూసుకోండి మీరు కొంచెం. చూసాను మాతాజీ. అది రికార్డింగ్ స్టార్ట్ అయిపోయింది. ఓకే మాతాజీ, మీరు స్టార్ట్ చేయండి. అనపేక్షషు చిద్దక్షః ఉదాసీనో గతవ్యథః సర్వారంభ పరిత్యాగి యో మద్భక్తః స మే ప్రియః యో న హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్యః స మే ప్రియః సమశత్రౌ చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమస్సంగ వివర్జితః తుల్య నిందాస్తు తిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్ మే ప్రియో నరః ఏ తు ధర్మ్యామృతమిదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరమాః భక్తాస్తేతీవ మే ప్రియాః. ఓం తత్సదితి శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే భక్తియోగో నామ ద్వాదశోऽధ్యాయः. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. श्री श्री राधा गोविंद की जय. हरे कृष्ण माताजी. హరే కృష్ణ. భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ మాతాజీ. ఈరోజు మనము ద్వాదశ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్న ఏకాదశి అధ్యాయంలో భగవంతుడు ఏం చెప్పారు? నిన్న ఆఖరి శ్లోకంలో ఏకాదశి అధ్యాయంలో ఆఖరి శ్లోకంలో నమస్కారము మద్భక్త సంగవర్జిత
నిర్వైర సర్వభూతేషు యస్య మామేతి పాండవ అని చెప్పారు. మత్కర్మకృత్ మత్పరము, నా విశుద్ధమైన ప్రేమయుక్త సేవలో నిమగ్నుడై ఉండేవారు. కామ్యకర్మల యొక్కయు మానసిక కల్పనల యొక్కయు కాలుష్యం నుండి విముక్తుడై నా కొరకే పనిచేయవాడును, నన్నే జీవిత దివ్య పరమార్థముగా తలచువాడును, జీవులందరి ఎడా మైత్రి కలిగి ఉండేవాడును, నన్ను తప్పక చేరుకుంటాడు అని చెప్పినని నిన్నటి అధ్యాయంలో చెప్పుకున్నాం మనము. ఈరోజు అధ్యాయంలో 12వ అధ్యాయం మనకి ఈరోజు. ఓం శ్రీ పరమాత్మనే నమః. ద్వాదశాధ్యాయః భక్తియోగః. సాకారవాదులు నిరాకారవాదులు ప్రత్యక్షంగా భగవంతుడి సేవలో నిమగ్నమై ఉండే వాళ్ళని సాకారవాదులు అంటారు. నిరాకారవాదులు అంటే నిరాకార బ్రహ్మాన్ని ఆరాధించేవాళ్ళు. ఈ సాకార రూపం నిరాకార రూపం ఈ రెండింటిలో ఏది శ్రేష్టమైంది అని చెప్పనని అర్జునుడు అడుగుతున్నారనమాట భగవంతుడిని. సాకార రూపం శ్రేష్టమైందా, నిరాకార రూపం శ్రేష్టమైందా? భక్తి యోగం ఆచరించి యుద్ధం చెయ్యి అని చెప్పనని చెప్పారు భగవంతుడు. సాకార రూపోపాసన నిరాకార రూపోపాసన కంటే ఉత్తమమైనది అని 1 నుంచి 5వ శ్లోకం వరకు చెప్పుకుంటాము. భక్తి యొక్క మహత్తర ఫలితాల గురించి 6 నుంచి 7వ శ్లోకం వరకు, 8 నుంచి 12వ శ్లోకం వరకు సామర్థ్యాన్ని బట్టి ఆధ్యాత్మిక సాధనలు ఎలా చేయాలో చెప్తారు. తర్వాత కృష్ణుని ప్రియమైన భక్తుల లక్షణాలు 13 నుంచి 20వ శ్లోకం వరకు. భక్తి ఎందుకు మహత్తరమైంది, భక్తి యోగ అవ్వటం ఎలా, ఆధ్యాత్మిక సాధనలు గొప్ప లక్షణాలకు దారి తీస్తాయి, సాకారోపాసన గొప్పదా నిరాకారోపాసన గొప్పదా అనే విషయాన్ని స్టార్ట్ చేసి మిగిలిన విషయాలన్నీ కూడా చర్చించుకుంటాం. నిరంతరం నామం రూపం గుణం లీలలు ఎవరైతే చేస్తారో వాళ్ళు శ్రేష్ఠులు. కుండల్ని జాగృతం చేసి ఆకాశంలో విహరించే యోగి గొప్పవాడా, లేకపోతే భగవంతుడి ధ్యానిస్తూ ధర్మనిష్ఠుడు నామస్మరణ చేసేవాడు శ్రేష్ఠుడా అని చెప్పనని అడుగుతున్నారనమాట. ఇక్కడ శుద్ధ భక్తి అంటే ధ్యాన యోగము, జ్ఞానయోగము, అభ్యాసము. ఇప్పుడు 7వ అధ్యాయంలో మనము శ్రవణం గురించి చెప్పుకున్నాం. 7వ అధ్యాయం నుంచి 9వ అధ్యాయం వరకు భక్తి తత్వం వివరించబడింది. 10వ అధ్యాయంలోనేమో మనకి అన్ని విభూతులు, భగవంతుడి విభూతుల గురించి చెప్పుకున్నాం మనం. తర్వాత 11వ అధ్యాయంలో విశ్వరూప సందర్శనం, విశ్వరూపాన్ని సందర్శింపజేశారు. 12వ అధ్యాయం భక్తి యోగం గురించి చెప్పుకుంటున్నాం. ఇప్పుడు మనం చెప్పుకోబోతున్నాం. అనన్య భక్తి శ్రేష్టమా, నిరాకార ఉపాసన శ్రేష్టమా? భక్తి యోగి శ్రేష్ఠుడు, భక్తి యోగం శ్రేష్టమైంది. సాకారోపాసన కన్నా కూడా నిరాకారోపాసన కన్నా కూడా సాకారోపాసనే శ్రేష్టమైంది అని చెప్పనని చెప్పుకుంటాము. ఇప్పుడు మనం ఒక లాంగ్వేజ్ నేర్చుకోవాలంటే ఓ నమః నుంచి స్టార్ట్ చేస్తాం కదా. అట్లాగే కొంతకాలానికి లాంగ్వేజ్లో ఎంతో నిష్ణాతులవుతాం. అదేవిధంగా భక్తి యోగంలో ఆధ్యాత్మికంగా మనం బీజ రూపం నుంచి భక్తిని అభివృద్ధి చేసుకోవటం ద్వారా భక్తిలో అభివృద్ధి కాగలం. చిన్న వయసు నుంచి భక్తిని చేయాలి. ఆ భక్తిని ఆచరించడం ద్వారా ఆధ్యాత్మిక పరిమళాన్ని అందరికీ కూడా పంచగలుగుతాం అన్నమాట. చిన్న వయసు నుంచి కూడా మనం ఆధ్యాత్మికంగా ఎదిగేదానికి ప్రయత్నం చేయాలి. హరే కృష్ణ.
అని చెప్పినని ఇప్పుడు ఈ అధ్యాయంలో మనకేం చెప్తున్నారో చూద్దాం. మరి ఫస్ట్ మంగళాచరణం చేసుకుని ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగణ లలిత శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే ఇక్కడ ఏం అడుగుతున్నారు అర్జునుడు? పరమ సత్యాన్ని గ్రహించటానికి అనేక మార్గాలు ఉన్నాయి, కానీ అన్నింటిలో కూడా భక్తి యుగం సరళమైంది, శ్రేష్టమైంది అని అధ్యాయంలో మనకి కృష్ణ భగవానుడు చెప్తారన్నమాట. ఓం శ్రీ పరమాత్మనే నమః. ద్వాదశాధ్యాయః భక్తి యోగః. ఏవం సతతయుక్తా ఏ భక్తాస్త్వం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోధవిత్తమః. అర్జున ఉవాచ ఏవం సతతయుక్తా ఏ భక్తాస్త్వం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమః. అర్జునుడు అడుగుతున్నారు అన్నమాట. ఎల్లప్పుడూ నీ భక్తియుక్త సేవలో నెలకొని భక్తులు మరియు అవ్యక్తము నిరాకార బ్రహ్మాన్ని ఆరాధించేవారు ఈ ఇరువురిలో ఎవరు యోగ పరిపూర్ణులుగా భావింపబడతారు? యోగంలో పరిపూర్ణత సాధించిన వాళ్ళుగా ఎవరు వీళ్ళిద్దరిలో అని చెప్పినని అడిగారు అనమాట. అంటే బ్రహ్మోపాసన కన్నా మిశ్రమ భక్తి, దీనికన్నా కూడా అనన్య భక్తి శ్రేష్టం, అంటే శుద్ధ భక్తి శ్రేష్టం. బ్రహ్మోపాసన కన్నా కూడా మిశ్రమ భక్తి శ్రేష్టంట. ఆ మిశ్రమ భక్తి కన్నా కూడా అనన్య భక్తి శ్రేష్టంట.
ఇది 6-7 అధ్యాయాల్లో మనం 6-7 శ్లోకాల్లో చెప్పారు భగవంతుడు మనకి. బ్రహ్మోపాసన అంటే అష్టాంగ యోగం, జ్ఞాన యోగం ఇవి. అనన్య భక్తి అంటే శుద్ధ భక్తి. అనన్య భక్తి అంటే ఎప్పుడు కంటిన్యూస్గా 24/7 ఎప్పుడు కూడా ఆ భగవంతుడి కీర్తనలో, భగవంతుడి ధ్యానంలో ఉండటం, ఇది అనన్య భక్తి. ఇప్పుడు ఇక్కడ అర్జునుడు ఏమడిగారు? ఏవం సతతయుక్త ఏ భక్త స్వాం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాంకే యోగ విత్తమాః. ఈ భక్తి యోగం చేసే వాళ్ళల్లో నిరాకార బ్రహ్మాన్ని ఆరాధిస్తారు కొంతమంది. ఆ నిరాకార బ్రహ్మాన్ని ఆరాధించే వాళ్ళు శ్రేష్ఠులా, లేకపోతే సాకార బ్రహ్మాన్ని ఆరాధించే వాళ్ళు శ్రేష్ఠులా? ఇట్లా ఒక ఆకారాన్ని పెట్టుకుని భక్తి యోగాన్ని ఆచరించే వాళ్ళు శ్రేష్ఠులా, ఇట్లా జ్ఞాన యోగం, అష్టాంగ యోగం ఇవి ఆచరిస్తూ ఉంటారు. ఈ ఈ యోగం శ్రేష్టమైందా? బ్రహ్మం, పరమాత్మ, భగవాన్, జ్ఞాన యోగులు, అష్టాంగ యోగులు ఈ బ్రహ్మాన్ని పొందుతారు, పరమాత్మని కూడా పొందుతారు. తర్వాత భక్తి యోగులు భగవంతుడిని పొందుతారు. ఈ 2 యోగాలు కూడా చేసినప్పటికీ కూడా భగవంతుడిని పొందటం ముఖ్యం అన్నమాట. కాబట్టి భక్తి యోగం శ్రేష్టమైంది. బ్రహ్మం అన్నా, పరమాత్మ అయినా, భగవంతుడైనా భగవంతుడే. మార్గం ఏది అంటే ఆ భగవంతుడి దగ్గరికి చేరుకోవాలి. ఇప్పుడు మనకి భక్తి యోగం ఎక్కడ మొదలైంది? యోగినామపి సర్వేషాం. భక్తి యోగం అసలు ఎక్కడ మొదలైంది మనకి? ఎక్కడ మొదలైంది? 6వ అధ్యాయంలోనే మొదలు పెట్టేశారు భగవంతుడు. భక్తి యోగం 7వ అధ్యాయం నుంచి కదా, కానీ 6వ అధ్యాయంలోనే మనకి ఆఖరి శ్లోకంలో భక్తి యోగం స్టార్ట్ అయింది. ఆఖరి శ్లోకం ఏంటి 6వ అధ్యాయంలో మనకి? 6వ అధ్యాయంలో ఆఖరి శ్లోకంలో మనకి భక్తి యోగం స్టార్ట్ అయిపోయింది. కానీ భక్తి యోగం ఎక్కడి నుంచి అని అడిగితే మనం ఏం చెప్తాం? 7వ అధ్యాయం అని చెప్తాం. 7వ అధ్యాయం నుంచి కాదు, 6వ అధ్యాయం ఆఖరి శ్లోకంలోనే భక్తి యోగం స్టార్ట్ అయింది. అది 6వ అధ్యాయంలో ఏం చెప్పారు? ఆఖరి శ్లోకంలో మనకి योगिनामपि सर्वेषां मद्गतीनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः. ఆఖరి యోగం, ఆఖరు ఇది మనకి శ్లోకము. యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతః. ఆఖరి శ్లోకం. యోగులందరిలో ఎవరు శ్రేష్ఠులు? అధికమైన విశ్వాసం నా యందుండి తనలో నన్నే తలస్తూ నాకు ప్రేమయుక్త దివ్య సేవ ఎవరైతే చేస్తారో ఆ యోగం నందు నాతో మిక్కిలి సన్నిహితంగా కలిసి ఉన్నవాడును. యోగులందరిలోకి కూడా అత్యుత్తమమైన యోగిగా నేను ప్రకటిస్తున్నాను అని చెప్పారు. ఇదే నా అభిప్రాయం. అంటే భక్తి యోగి శ్రేష్ఠుడు. భజతే, ఈ శ్లోకంలో భజతే అని చెప్పారు. భజతే యోమాం అంటే మనకి భక్తి యోగం ఎక్కడ? 6వ అధ్యాయం ఆఖరి శ్లోకం నుంచి భక్తి యోగం స్టార్ట్ అయింది. అట్లా ఎన్ని యోగాలు చేసినా కూడా ఉత్తమ యోగారు వాళ్ళందరూ కూడా, ఏ యోగాలన్నీ కూడా అన్ని యోగాలు ఉత్తమ యోగంగా యోగి కిందికి రావు. ఒక భక్తి యోగం చేస్తేనే శ్రవణం, కీర్తన, స్మరణాలు చేసే యోగులు ఉత్తమమైన వారు.
అని చెప్పనని భగవంతుడు చెప్పారు. అష్టాంగ యోగి గొప్పవాడా భక్తి యోగి గొప్పవాడా అంటే భక్తి యోగే గొప్పవాడు, అష్టాంగ యోగి కాదు. కృష్ణుని దాసుడు జీవాత్మ. ఆత్మ ఏంటంటే ఎప్పుడు కూడా భగవంతుడి సేవ కోసంగా ఎదురు చూస్తూ ఉంటుంది. అది ఆత్మస్థితి ఏంటంటే భగవంతుడి యొక్క సేవ. కాబట్టి యజ్ఞాలు, యాగాలు, యోగాలు ఇవన్నీ ఎన్ని చేసినా కూడా ఏదో ఒక స్థితిని పొందినప్పటికీ కూడా అది భక్తి యోగ స్థితికి సాటి రాదనమాట. ఈ విధంగా మొదట భక్తి యొక్క గొప్పదనం చెప్పి తిరిగి ముగింపులో కూడా భక్తి యోగం గొప్పది అని భగవంతుడు స్వయంగా 6వ అధ్యాయంలో చెప్పారు. మనకి ఆ 6వ అధ్యాయం చెప్తూ మధ్యలో చెప్తూ వచ్చారు. ఆ లాస్ట్లో కూడా భక్తి యోగే గొప్పవాడు అని చెప్పిన 6వ అధ్యాయంలో మనకి చెప్పడం జరిగింది. ఆఖర్లో 12లో ఇప్పుడు మనకి మళ్ళీ 12వ అధ్యాయంలో అంటే ఆ మొదలయ్యే ముందు చెప్పారు, అట్లా టేస్ట్ చూపించారు. మొత్తం మనకి భక్తి యోగం మొత్తం కూడా చెప్పారు. చెప్పిన తర్వాత ఆఖరిలో కూడా మళ్ళీ భక్తి యోగం గురించి చెప్తున్నారు. మళ్ళీ రిపీట్ చేస్తున్నారు భగవంతుడు. ఎందుకు? సుమందా మందమతయో మందభాగ్యో. మనం పూర్తిగా మందమతి, మనకు అసలు ఏది జ్ఞాపకం ఉండదు. మనం ఎన్నిసార్లు చెప్పినా సరే మళ్ళీ మన బుద్ధి అటే పోతూ ఉంటుంది. కాబట్టి దాన్ని సరిచేయటం కోసంగా భగవంతుడు మళ్ళీ భక్తి యోగాన్ని చెప్తున్నారనమాట. ఇక్కడ 12వ అధ్యాయంలో బ్రహ్మాన్ని ఉపాసించేవారు గొప్పవాళ్ళ, భగవంతుడిని ఉపాసించే వాళ్ళు గొప్పవాళ్ళ అని చెప్పినని అడిగారు అర్జునుడు కృష్ణ భగవానుడిని. భక్తి యోగం గురించి వినేందుకు అంటే అర్జునుడికి మళ్ళీ ఇంకొకసారి వినాలనిపించింది. అయిపోతుంది ఇక్కడ, మళ్ళీ ఒకసారి భగవంతుడి నోటి నుంచి వినాలనిపించింది ఆ భక్తి యోగం గురించి. అందుకని మళ్ళీ అడిగారు భక్తి యోగం గురించి చెప్తారని చెప్పి. అప్పుడు రాజగుహ్యం అని చెప్పారు మనకి. ఎక్కడ? రాజవిద్య రాజగుహ్యం 9వ అధ్యాయం. అలా గుహ్యమైంది ఆ భక్తి అన్నది. విద్యల్లోకెల్లా రాజు, విద్యలన్నింటిలో కూడా రాజు అనమాట. యోగినామపి సర్వేషాం అని కూడా చెప్పారు మనకి. మయ్యావేశ్య మనం ఏమాం అని కూడా చెప్పారు. మయ్యావేశ్య మనం ఏమాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేత న్యోమయుక్త తమోమత అని చెప్పారు. భగవంతుడిని గురించి మనం చర్చించుకోకపోతే అది మనం భగవంతుడిని గురించి ఎక్కడైతే చర్చ జరుగుతుంటూ ఉంటుందో అక్కడ భగవంతుడు ప్రత్యక్షంగా ఆయన వచ్చి వింటూ ఉంటారు. ఆయన నామస్మరణ జరిగే చోట ఆయన ఉంటారు. ఆ చర్చ లేని చోట దాన్ని వాయస తీర్థం అంటారట. వాయస తీర్థం అంటే ఏంటి? వాయసం అంటే కాపులన్నీ చేరతాయి. ఎక్కడ చేరతాయి కాపులు? ఆ కళేబరాలు పారేస్తారు అక్కడ, ఆ దీని దగ్గర. ఆ కళేబరాలు, జంతు కళేబరాలు అవన్నీ కూడా ఆ కళేబరాల మీద చేరతాయి మొత్తం కూడా, అవి తినడం కోసంగా. నెక్స్ట్ మనం ఈ ఎంగిలాపులు అన్నీ పడేస్తాం కదా, అక్కడ కూడా కాకులు చేరతాయి. అట్లా భక్తి యోగం కాని చోట వాయస్ తీర్థం అని చెప్పినని చెప్పుకోవాలట. భక్తి గురించి ఎక్కడైతే జరగదో, భక్తి గురించి ఎక్కడైతే చెప్పుకోమో అది వాయస తీర్థంతో సమానం అని చెప్పినని చెప్తున్నారు ఇక్కడ. అంటే భగవంతుని యందే మనసును నిరంతరం ఎప్పుడు లగ్నం చేయాలి. లగ్నం చేస్తే అదేంటంటే ఇప్పుడు గంగానది ప్రవహిస్తూ ఉంటుంది కదా. గంగానది ప్రవహిస్తూ సముద్రం ప్రవహిస్తుంటుంది. అది
ఎటు వెళ్ళాలి? సముద్రంలోకి వెళ్ళిపోతూ ఉంటుంది అది. దాని ప్రయాణం అలాగే సాగుతూ ఉంటుంది, గంగానది ప్రయాణం. అట్లాగే భక్తుల మనస్సు కర్మజ్ఞానాలకు అతీతంగా అన్యమైనదిగా ఉంటే అంటే ఏంటంటే మనస వాచ కర్మణ ఎప్పుడు కూడా మనము భగవంతుడి కీర్తన చేసుకుంటూ మనసులో తలుచుకుంటూ భగవంతుడిని పూర్తిగా భగవంతుడిని హృదయం నిండా నింపుకోవాలి. శ్రవణ కీర్తన సేవ చేయాలి అని చెప్పినని ఇక్కడ మనకి చెప్తున్నారనమాట. అంటే గంగోత్రి నుంచి బయలుదేరుతుంది అది, గంగా నది. గంగోత్రి నుంచి బయలుదేరి అది వస్తూ వస్తూ దాని ప్రయాణం దానికి ఏం కనిపిస్తూ ఉంటుంది? గంగోత్రి నుంచి బయలుదేరిన గంగకి ఆ సముద్రంలో ఎప్పుడు కలుద్దామా అనే దాంట్లో అది ప్రవహిస్తూ ప్రవహిస్తూ వచ్చి సముద్రంలో కలిసిపోతుంది. అట్లాగే భక్తి యోగికి కూడా తన మార్గం ఎట్లా ఉండాలంటే భగవంతుడే కనిపించాలి. భగవంతుడే సుగమమైన మన లక్ష్యం, మార్గం ఏది అంటే భగవంతుడే, భగవంతుడిని చేరుకోవటమే. అందుకని చెప్పినని భక్తి యోగి ఎప్పుడు కూడా భగవంతుడినే హృదయం నిండా నింపుకొని శ్రవణ కీర్తనాది స్మరణ, శుద్ధ భక్తి అంటే స్మరణం చేస్తూ ఉంటాడు. 24/7 ఎప్పుడు కూడా భగవంతుడినే ధ్యానిస్తూ ఉంటాడనమాట. శ్రీ భగవాను వాచ మయ్యావేశే మనో ఏ మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేతాస్తే మే యుక్త తమామతాః. శ్రీ భగవానుడు పలుకుతున్నారు, ఏం చెప్తున్నారు? నా సాకార రూపం పైననే తమ మనస్సును స్థిరపరిచి మహోన్నత దివ్యమైన శ్రద్ధతో నన్ను అర్చించడంలో సర్వదా నెలకొని ఉన్నవారే అత్యుత్తమ యోగ పరిపూర్ణులని నా అభిప్రాయం. యోగంలో ఎవరు పరిపూర్ణులు అని చెప్పినని అడిగారు కదా అర్జునుడు. సాకార రూపం పైనే మనసు పూర్తిగా నిమగ్నం చేయాలి. నిమగ్నం చేసి ఆ దివ్యమైన శ్రద్ధతో ఎవరైతే ఆ భగవంతుడిని అర్చిస్తూ సేవిస్తూ ఉంటారో ఆ యోగమే పరిపూర్ణమైనది అని చెప్పినని తన అభిప్రాయం చెప్పారు. మయి అంటే నాయందు, ఆవేశ అంటే శ్రద్ధతో ఎవరైతే మనస్సును నాయందు నిత్యం సంలగ్నం అవుతుంది, అంటే నిత్యం సంలగ్నం చేస్తారు, నిరంతరం. నిత్యం అంటే మనం నిద్రపోతున్నా సరే, బాత్రూంలో ఉన్నా, నిద్రపోతున్నా, ఏ పని చేస్తున్నా కంటిన్యూస్గా మనం భక్తి చేస్తున్నాం ఉంటాం. మనం శుద్ధ భక్తి చేయట్లా. మనదంతా కర్మ మిశ్ర భక్తి. ఏదో ఒక పని గురించి ఆలోచిస్తూ ఉంటుంది బుర్ర. జపం చేస్తున్నా సరే బుర్ర ఏటో వెళ్ళిపోతూనే ఉంటుంది. భగవంతుడి మీద శ్రద్ధతో భగవంతుడినే హృదయం నిండా నిలుపుకొని చేయమని చెప్తున్నారు ఇక్కడ మనకి. ఆ భగవంతుడే మనకి కనిపిస్తూ ఉండాలి ఆ జపం చేసేటప్పుడు కూడా. జపం చేస్తూ ఉంటాం, ఒరే అన్నం తిన్నావా, భార్యను అడుగు ఇవాళ ఏం చేస్తున్నావు, వంట ఏం చేస్తున్నావు, ఒక రెండు సార్లు హరే కృష్ణ అనేది, వంట ఏం చేస్తున్నావు, అది అట్లా చెయ్యి ఇట్లా చెయ్యి అని చెప్పటం. ఆడవాళ్ళు కూడా వాటి గురించి మాట్లాడటం, పిల్లలతో మాట్లాడటం, మధ్యలో ఆపుతారు. ఇది జపం చేసేదే అంతంత మాత్రం, దాంట్లో మళ్ళీ బ్రేకులు. ఈ విధంగా చేయకూడదు. పూర్తిగా కంటిన్యూస్గా మాల మొత్తం కంప్లీట్ అవ్వాలి. ఫోన్ వచ్చినా కూడా ఫోన్ ఆఫ్ చేసుకోండి, చేయొద్దు. తర్వాత చేయండి మీరు, ఇది అయిపోయిన తర్వాత, రౌండ్ అయిపోయిన తర్వాత అప్పుడు చేయండి ఫోన్. మళ్ళీ వాళ్ళ దగ్గర నుంచి వచ్చిందని తెలుస్తుంది కదా మనకి, వాళ్ళకి ఫోన్ చేయాలి. భగవంతుడిని మనం ఆపకూడదు. భగవంతుడు వచ్చి కూర్చొని ఉంటాడు, ఆయన నామం ఆ భగవంతుడు నాలిక మీద ఉంటారు మనకి హరే కృష్ణ నామం చేసేటప్పుడు.
కొంచెంసేపు ఆగు నాయనా, నేను అక్కడ పలకరించేసి వస్తానని చెప్పినాను. ఆయన పక్కన కూర్చోబెట్టి మనం పలకరించడానికి కరెక్ట్గా. అదేంటంటే మనము పూర్తిగా పూర్ణమైన శ్రద్ధతో మనము ఆ నామస్మరణ చేయాలి. సంలగ్నం అవుతుందో, నిత్యం సంలగ్నం అవుతుందో భగవంతుడి మీదే. నిత్యం అంటే ఏంటి? మనం నిద్రపోతున్నా, లేచినా, అన్నం తింటున్నా, నిల్చున్నా, కూర్చున్నా, ఇవంతా కూడా కర్మ మిశ్ర భక్తి. ఎప్పుడు ఎట్లా కూర్చున్నా, ఏది చేస్తున్నా సరే ఆ నామాన్నే తలుచుకోమని చెప్తున్నారు. కంటిన్యూస్గా 24/7 నన్ను మర్చిపోవద్దని చెప్తున్నారు అనమాట. చాలామంది జైమిని ఋషి, పతంజలి, కణాద, కపిల, రకరకాల యోగులు ఉన్నారు మనకి. వారి అభిప్రాయాలు వింటావా, లేకపోతే నామ నేను చెప్పింది ఫాలో అవుతావా? అహం సర్వస్య ప్రభువో మత్త సర్వం ప్రవర్తతే. నా యందు మనస్సు సంలగ్నం చేసి నా నామాన్ని, రూపాన్ని, లీలలు, గుణాలు స్మరిస్తారో. ఈ ఈ జైమిని ఋషి, మళ్ళా పతంజలి, వీళ్ళ ఇటువైపు అంతా కూడా చాలా వాళ్ళ యోగాలు ఉన్నాయి చాలా. కానీ ఎవరైతే అహం సర్వస్య ప్రభు అన్ని చోట్ల నన్ను చూస్తారు, అహం సర్వస్య ప్రభువు మత్త సర్వం ప్రవర్తతే అని చెప్పారు. గుణాలు స్మరిస్తారో, ఆ భగవంతుడి నామ రూప గుణాలు, లీలలు ఎవరైతే స్మరిస్తారో వారు శ్రేష్టమైన యోగి. ఇది నా అభిప్రాయం అని చెప్పినని భగవంతుడు ఇక్కడ చెప్తున్నారనమాట. శ్రవణం, కీర్తనం, స్మరణం చేసేవాళ్ళు. జీవాత్మ యొక్క స్వాభావిక స్థితి ఏంటంటే భగవంతుడి సేవ. జీవాత్మ యొక్క స్వాభావిక స్థితి భగవంతుని దాస్యత్వం. భగవంతుడికి దాసుడు కావాలని చెప్పి నేను కోరుకుంటుంది జీవాత్మ భగవంతుని అంశ, భగవంతుడి నుంచి వచ్చిన అంశ అనమాట. చిన్మయం. అది కూడా చాలా ఎంతో చిన్నగా ఉంటుంది. అది వెంట్రుకలో 10,000 ఉంటుందిట జీవాత్మ. అది భగవంతుడి నుంచి వచ్చిందనమాట అంశ. అందుకని ఆ భగవంతుడి సేవలోనే నియుక్తం కావాలని కోరుకుంటుంది. భక్తి యోగం గురించి భగవంతుని ద్వారా ఇంకొకసారి వినాలని అర్జునుడు ఈ విషయాన్ని గురించి మళ్ళీ అడిగారు. అడిగితే భగవంతుడు ఎవరైతే నా సేవ పూర్తిగా చేస్తారో శ్రద్ధతో వాళ్ళే యోగంలో పరిపూర్ణత సాధించినట్లయితుంది అని చెప్పారు ఇక్కడ. ఏత్వక్షరం అనిర్దేశ్యం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమతిం చంచ కూటస్థం అచలం ధ్రువం సంనియమ్యేంద్రియ గ్రామం సర్వత్ర సమబుద్ధయః ते ప్రాప్నువంతి మామేవ సర్వభూతైతే రతాః. కానీ ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పు లేని కథలని స్థిరమైన వ్యక్తీకరించబడని అంటే పరతత్వ నిరాకార భావనను పూర్తిగా ఆరాధించేవారు సమస్త ఇంద్రియాల నియంత్రణ ద్వారా అందరి పట్ల సమభావం కలిగి అందరి సంక్షేమంలో నిమగ్నమై చివరికి నన్ను పొందుతారు. వాళ్ళు ఏంటంటే ఇంద్రియాతీతము, సర్వవ్యాపకము, ఊహాతీతము, మార్పు లేని కథలని స్థిరమైన వ్యక్తీకరింపబడనంటే పరతత్వ నిరాకార భావనను ఆరాధించేవారు. ఆకారం ఉండదు వాళ్ళకి, వాళ్ళు ఆరాధించేదానికి నిరాకారం. ఆ పరతత్వాన్ని కొలుస్తారనమాట. దాన్ని ఎట్లా? ఇంద్రియాలన్నీ నిగ్రహించుకోవాలి ఫస్ట్. ఆ నిగ్రహించుకోవటం కోసంగా వాళ్ళు అభ్యాసం చేస్తారు. ఇంద్రియాలను నిగ్రహించుకోవటం కోసం నిష్కామ కర్మయోగం చేసి, నిష్కామ కర్మయోగం ఆచరిస్తే తప్పించి వాళ్ళు సక్సెస్ అవ్వలేరు యోగులు.
జ్ఞానయోగులు కానీ మన అష్టాంగ యోగులు కానీ ఆ యోగం పరిపూర్ణత సాధించటం కోసంగా వాళ్ళ ఇంద్రియాలన్నీ కూడా ఫస్ట్ కంట్రోల్ చేసుకుంటారు. వాటిని కంట్రోల్ చేసుకుని వాళ్ళు నిరాకారాన్ని ఆరాధిస్తారు. సమస్త ఇంద్రియాల నియంత్రణ ద్వారా అందరి పట్ల అన్ని జీవుల్ని కూడా సమానంగా చూస్తారు. ఇది కూడా అభ్యాసమే వాళ్ళది. అందరి సంక్షేమం నిమగ్నం, అందరి సంక్షేమం మీద నిమగ్నమై చివరికి నన్ను పొందుతారు, చివరికి ఆఖరికి నన్ను పొందుతారని చెప్పినని భగవంతుడు. కర్మ మిశ్ర జ్ఞాన మిశ్ర భక్తులు, వీరందరికన్నా నాపై శ్రద్ధ గల భక్తులు అనన్య చింతయంతో మాం నిరంతరం భగవంతుని చింతనలోనే ఎవరైతే ఉంటారో వారు శ్రేష్ఠులు. కర్మ జ్ఞానాదులలో సమ్మిళితం కాని శుద్ధ భక్తి చేయాలి. కర్మతో మిళితం కాకూడదు, జ్ఞానంతో కూడా మిళితం కాకూడదు. శుద్ధ భక్తి అది, దాన్ని చేయాలి అని చెప్తున్నారు. ఇప్పుడు అప్పుడే నన్ను చేరతారు అని చెప్పినాను. కానీ శుద్ధ భక్తి అంటే బ్రహ్మోపాసుల కంటే భక్తులు శ్రేష్ఠులు, భక్తుల కన్నా శుద్ధ భక్తులు శ్రేష్ఠులు అని భగవంతుడు చెప్తున్నారు ఇక్కడ. అక్షరం అంటే నాశనం కానిది, ఏత్వక్షర అనిర్దేశ్యం అన్నారు కదా. అక్షరం అంటే నాశం అనేది లేనిది, నశించనిది. ఆ నశించనిది ఎవరు? అనాదిగా వస్తున్నటువంటి ఆ భగవంతుడు, ఆ సత్యం. అది నశింపనిది, ఆత్మ కూడా నశింపనిది. బ్రహ్మజ్యోతి అచింత్యం, తర్కానికి పరమైనది. బ్రహ్మజ్యోతి అని చెప్పారు. బ్రహ్మేతి భగవానేతి పరమానేతి పరమాత్మేతి, అంతా ఒక్కటే అంటారు. అంతా వేరు వేరు, అంతా సమానం కాదు. ఇది బ్రహ్మ పరమాత్మ భగవాన్ సమానం కాదు, కానీ వాళ్ళు అంతా ఒకటే అంటారు, ఒకటి కాదు. ఆయన శరీరం నుంచి వచ్చినటువంటి కాంతి బ్రహ్మజ్యోతి అంటే, భగవంతుడి శరీరం నుంచి వచ్చినటువంటి కాంతి. పరమాత్మ అంటే భగవంతుడే ఆ పరమాత్మ రూపంలో మన శరీరంలో ఉన్నారు, మన హృదయంలో. అంతా వేరు వేరు, అంతా సమానం కాదు. బ్రహ్మజ్యోతిని పొందేవారు భక్తులు సమానమేనా అంటే కాదు. అందరూ భగవంతునికి సమానం కాదు. భక్తి ఎవరైతే ఎక్కువ భక్తి చేస్తారో వాళ్ళే నాకు ప్రియమైన వాళ్ళు. అందరూ భగవంతుడికి సమానమైన వాళ్ళ అది. ఎవరైతే ఆయన నామ సంకీర్తన నామ ధ్యానంలో ఎవరైతే ఉంటారో వాళ్ళే ఆయనకి ప్రియమైన వాళ్ళు. సముద్రం లాంటి ఆనందం భక్తి యోగం. ఒక చుక్కతో సమానమైన ఆనందం పొందుతూ, సముద్రంలో ఒక చుక్క ఏదంటే మన సముద్రం లాంటిదేమో భక్తి యోగం. సముద్రంలో ఒక చుక్క నీళ్లు భక్తి. ఇదేంటంటే అష్టాంగ యోగం కానీ జ్ఞాన యోగం కానీ, దాంట్లో ఆనందాన్ని చూసుకుంటూ ఉంటారు. కానీ భక్తి యోగం, భక్తిలో ఆనందం అపరిమితం అన్నమాట. పరిమితం లేని ఆనందాన్ని పొందొచ్చు భక్తి యోగం చేసేవాళ్ళు. వాట్ ఆర్ యూ డూయింగ్ అని చెప్పి నన్ను అడిగితే ఒక యోగిని, నేను ఫోకస్ చేస్తున్నాను కానీ ఏమీ నాకు తెలియట్లేదు, అర్థం కావట్లేదు అని చెప్పిన, నాట్ షూర్ అని చెప్పినాను అంటాడు. నాకు నేను ఆ బ్రహ్మజ్యోతి దాకా చేరతాను అని చెప్పిన నమ్మకం లేదు. ప్రయత్నం, అభ్యాసం చేస్తూ ఉంటాడు, మధ్యలో అది బ్రేక్ కూడా అయిపోతుంది. అదనమాట.
క్లేశో అధికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిర్ అవాప్యతే. हरे कृष्ण. अपर्णा, खड़े खड़े रहकर कर लो, ऐसा बैठ कर नहीं, बैठ कर करिए तो अच्छा नहीं रहेगा. हरे कृष्ण. परम पुरुषनी अव्यक्त निराकार तत्व. कपड़ा अच्छे दोनों. ఐదోది, బ్రహ్మాన్ని ఉపాసించే వారికి ఆనందం తక్కువగా ఉంటుంది. వాళ్ళకి క్లేశో అధిక తరశ్రేషం, చాలా క్లేశాలు అనుభవిస్తూ ఉంటారు. వాళ్ళు కష్టపడుతూ ఉంటారు ఆ ఇంద్రియాలని నిగ్రహించుకోవటం కోసం. ఆ ఇంద్రియాలన్నీ ఒక్కొక్క ఇంద్రియం ఒక్కొక్కటి కోరిక కోరుతూ ఉంటుంది. వాటన్నింటినీ కంట్రోల్ చేసుకోవాలి. అది చాలా కష్టమైన విషయం అన్నమాట. అది పురోగతి చాలా కష్టం. ఇది ఎక్కడో ఒకళ్ళు ఉంటారు దాంట్లో పురోగతి సాధించే వాళ్ళు. ఆ విధానంలో పురోగతి సాధించడం దేహదారులకు ఎల్లప్పుడూ కష్టమే, ఎప్పుడు కూడా కష్టమైన విషయం అది అని చెప్పనని మనకి ఇక్కడ చెప్తున్నారు. బ్రహ్మాన్ని ఉపాసించే వారికి ఆనందం కూడా చాలా తక్కువగా ఉంటుంది. ఎందుకంటే కష్టపడుతూ ఉంటారు కదా, ఆ కఠినమైన నియమాలన్నీ అనుసరిస్తూ ఉంటారు. అష్టాంగ యోగం ప్రక్రియ చాలా కష్టమైంది. వీరి మార్గం కఠినమైంది. సాధన విపరీతమైన సాధన చేస్తూ ఉంటారు. ఆ సాధన మూలంగా దుఃఖం కలుగుతూ ఉంటుంది వాళ్ళకి. అది భౌతిక కష్టాలు, అది దైవిక కష్టాలు, ఆధ్యాత్మిక కష్టాలు, 3 రకాల కష్టాలు వస్తూ ఉంటాయి వాళ్ళకి. మన వాతావరణం మూలంగా కష్టపడుతూ ఉంటారు. వాతావరణం సరిపడదు. ఈ వర్షాలు ఇవన్నీ కూడా పడుతూ ఉంటాయి, ఎండ కాస్తూ ఉంటుంది, వర్షాలు పడుతూ ఉంటాయి, చలి పుడుతూ ఉంటుంది. వాళ్ళ శరీరానికి వస్త్రం ఉండదు. దాంతో శరీరం దేహం చాలా చాలా కష్టపడుతూ ఉంటుంది. తర్వాత ఈ ఒక్కళ్ళే వెళ్ళి అక్కడ జనం ఎవరు లేని ప్రదేశంలో కూర్చుంటారు కదా, విష జంతువులు, విష సర్పాలు, క్రూర మృగాలు ఇవన్నీ కూడా దాడి చేస్తూ ఉంటాయి వాళ్ళ మీదకి. అవి కొన్ని కష్టాలు. తర్వాత మానసికమైన కష్టాలు, మనసులో బాధపడుతూ ఉంటారు. ఆ ఇంద్రియాలు కంట్రోల్ కావట్లేదు. ఆ ఇంద్రియాన్ని కంట్రోల్ చేయటం కోసంగా మనసుని కష్టపెడుతూ ఉంటారు. అది దైవికం, అది భౌతికం, ఆధ్యాత్మికం. ఈ 3 రకాల కష్టాలు కూడా వాళ్ళు అనుభవిస్తూ ఉంటారు అన్నమాట. భగవంతుని చరణ కమలాలను ఒక పడవగా మార్చుకుంటారు. ఎవరు? భక్తి యోగులు. భక్తి యోగులు అందరి మధ్యలో ఉంటారు. వాళ్ళకి చక్కగా సంసారం ఉంటుంది, భార్య పిల్లలు అందరూ ఉంటారు చుట్టూతా. మంచి ఆహారాన్ని, ప్రసాదాన్ని భగవంతుడికి నివేదన చేసి ఆ ప్రసాదం భుజిస్తూ ఉంటారు. మనసంతా ఆనందంతో కీర్తన చేస్తూ ఉంటే, ఆ కీర్తన వింటూ ఉంటే ప్రతి ఇంద్రియం కూడా సంతృప్తిని పొందుతూ ఉంటుంది. ఆ ఆనందాన్ని అనుభవిస్తూ వాళ్ళు భక్తి యోగాన్ని చేస్తారు. హృదయం నిండా భగవంతుడిని నింపుకుంటారు. అది ఈ యోగం ఎంతో కూడా శ్రేష్టమైంది. అరిషడ్ వర్గాలన్నీ కామ, క్రోధ, లోభ, మోహ, మదమాత్సర్యాలు, వీటన్నింటి నుంచి కూడా తప్పించుకుని వచ్చే ప్రయత్నం చేస్తారు. ఎవరు? వీటన్నింటినీ కూడా కంట్రోల్ చేసుకుంటారు. ఎవరు? ఈ అష్టాంగ యోగులు వీళ్ళందరూ కూడా. కానీ భక్తి యోగికి అవన్నీ ఆటోమేటిక్గా కంట్రోల్ అయిపోతాయి.
భక్తుల విషయంలో త్వంపదార్థ తత్పదార్థ ఐక్య జ్ఞానం అవసరం లేదు. త్వంపదార్థ జ్ఞానం అంటే నేను ఆత్మని, దేహం ఆత్మ వేరు, ఆత్మ వేరు, ఇవన్నీ ఆలోచించాల్సిన అవసరం లేదు. తత్పదార్థ జ్ఞానం, తత్పదార్థ జ్ఞానం అంటే ఆ బ్రహ్మాన్ని గురించి, పరమాత్మ గురించి ఆలోచించాల్సిన అవసరం లేదు. తత్పదార్థ జ్ఞానం. తర్వాత ఐక్య జ్ఞానం, ఇద్దరు ఒకటే, బ్రహ్మము పరమాత్మ రెండు ఒకటే అని తెలుసుకోవాల్సిన అవసరం కూడా లేదు భక్తి యోగికి. భక్తి చేస్తూ పోతూ ఉండటమే వారి, ఆ భగవంతుడి సేవ చేస్తూ నామ సంకీర్తన చేసుకుంటూ ఆ స్మరణం చేసుకుంటూ ఇవన్నీ కూడా వీళ్ళకి అష్టాంగ యోగులకి వాళ్ళకి కావాలి. నయామి పరమం స్థానం అచ్చిరాది గతిం వినా గరుడస్కందం ఆరోప్య యథేచ్ఛమనివారిత అని చెప్పారు. మనకి కర్మ జ్ఞానాలతో అద్భుత ఆవృతం కానటువంటి సేవ చేయాలి. ఆ కర్మ జ్ఞానాలతో ఆవృతం కానటువంటి సేవ చేసినప్పుడు ఏమైతుంది, వాళ్ళకి పూర్తిగా భక్తి యోగం చేస్తే ఇలా భగవంతుడు వస్తారట. వచ్చి నయామి పరమం స్థానం అచ్చిరాది గతిర్వినా, మీ దగ్గర భగవద్గీత పుస్తకం ఉంటే 579వ పేజీలో చూడండి, ఈ శ్లోకం ఉంటుంది. ఆ గరుడ స్కందాల మీద ఆయన కూర్చొని వస్తారు, మనల్ని కూడా తీసుకొని కూర్చోబెట్టుకుంటారు ఆ స్కందాల మీద, ఆ రెక్కల మీద. గరుడ స్కందం ఆరోప్య యథేచ్ఛం అనివారిత. భక్తుడు తన ఆత్మను ఆధ్యాత్మిక లోకాలకు చేర్చుటకు అష్టాంగ యోగం అభ్యసించవలసిన అవసరం లేదు. దేవదేవుడి ఆ బాధ్యతను గ్రహించును, తానే రక్షకుడు నగుదనని అతడు స్పష్టంగా చెప్తున్నారు. తల్లిదండ్రులు తమ బిడ్డ విషయంలో పరిపూర్ణ శ్రద్ధ వహించుటకే అతని స్థితి సుఖకరముగా అందును. తల్లిదండ్రులు తమ పిల్లల విషయంలో ఏ విధంగా అయితే శ్రద్ధ తీసుకుంటారో అంత బాగా శ్రద్ధ తీసుకుంటేనే ఆ బిడ్డ సుఖంగా సంతోషంగా ఉండగలుగుతాడు. అట్లాగే భక్తుడు తనని ఇతర లోకాలకు చేర్చుటకు యోగాభ్యాసం ప్రయత్నించవలసిన అవసరం లేదు. ఆ భగవంతుడి దగ్గరికి చేరుకోవడానికి యోగాభ్యాసం ఇవన్నీ అవసరం లేదు. భక్తి యోగం ద్వారా మనల్ని డైరెక్ట్గా ఆయన వచ్చి తీసుకొని వెళ్ళిపోతారు. గరుడ స్కందాల మీద కూర్చోబెట్టుకుని ఎటువంటి లోకాలు కూడా టచ్ కావు, మనకి డైరెక్ట్గా తీసుకొని వెళ్ళిపోతారు భగవంతుడు. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి నచిరాత్ పార్థ మయ్యా వేసిత చేతసాం. కానీ ఓ పార్థ, కార్యకలాపాలన్నింటినీ నాకు అప్పగించి విచలనం లేకుండా అంకిత భావంతో భక్తి సేవలో నిమగ్నమై మనస్సును స్థిరపరచుకుని ఎల్లప్పుడూ నన్ను ధ్యానిస్తూ ఆరాధించే వారిని నేను జన్మ మృత్యు సాగరం నుండి రక్షించి శీఘ్రమే రక్షించే వాడిని అవుతాను. మొత్తం కూడా మనకి అరిషడ్ వర్గాలు అంటారు కదా, కామ క్రోధ లోభ మోహ మద మాత్సర్యాలు, ఇవన్నీ మొసళ్ళు అనమాట. మనకి ఈ సాగరంలో మొసళ్ళు, ఈ మొసళ్ళు మనల్ని బాధిస్తూ ఉంటాయి, పీడిస్తూ ఉంటాయి. ఇక్కడ చూడండి, గజేంద్రుడిని పీడిస్తున్నది మొసలి. ఈ గజేంద్రుడు పూర్వజన్మలో ఆయన చాలా గొప్ప భక్తుడు. కానీ ఇక్కడ ఈ గజేంద్రుడిగా వచ్చినప్పుడు ఈ జన్మలో ఆయన ఏం చేస్తారు, పూర్తిగా ఇంద్రియ తృప్తితో ఉంటారు. ఇంద్రియ తృప్తితో ఆ భార్యలతో పిల్లలతో అందరితో కూడా ఎంజాయ్ చేస్తూ నన్ను మించిన వాడు లేడని చెప్పినని గ్రీంకారాలు చేస్తూ ఆ అడవిలో తిరుగుతూ ఈ అడవి మొత్తానికి నేనే రాజునని చెప్పినని ఒకరోజు ఒక పొలంలో దిగారు. దిగి
అదే ఎంజాయ్ చేస్తున్నారు. ఆ నీళ్ళందరికీ చల్లటం, తన మీద చల్లుకోవటం, బాగా స్నానం చేయటం, దీంట్లో నిమగ్నమై ఉన్నారు. అంతా నీళ్ళన్నీ బురద బురద అయిపోయినాయి. ఆ కాళ్ళ కింద పువ్వులన్నీ తొక్కేశారు, ఆ తామర పువ్వులన్నీ. ఆ గందరగోళానికి అక్కడెక్కడో ఉంది ముసలి, వచ్చింది, పట్టుకుంది కాల్ని, పీడిస్తున్నది, పట్టుకుంది. ముసలేంటి, ముసలి నేను విడిపించుకుంటాను అనుకున్నాడు ఆయన. చిన్నగా కనిపించింది ఆయన కంటికి. ఆయన వల్ల కాల, అంటే నీటిలో అది ఉంది కదా, నీటిలో ఉన్నప్పుడు ముసలి బలంగా ఉంటుంది. అట్లాగే మనకు కూడా కామక్రోధ లోభాలు అవన్నీ కూడా, మోహ మదమాత్సర్యాలు, ఇవన్నీ కూడా చాలా బలమైనవి అనమాట. అవి పట్టుకుంటాయి అంటే, పట్టుకున్నాయంటే వాటి నుంచి విడిపించుకోవడం చాలా కష్టం. ప్రయత్నం చేస్తాం, ఇది చేస్తే అవుతుందా, అది చేస్తే అవుతుందా అని చెప్పినని మనం విజయం సాధించలేము. మనకి ఎప్పుడు విజయం అంటే ఆ భగవంతుడి పాదాలు, భగవంతుడిని గుర్తు చేసుకుని ఆ భగవంతుడి నామస్మరణ చేయాలి, అప్పుడే ముక్తి. ఆయన లాస్ట్కి భగవంతుడు గుర్తుకొచ్చారు. ఆయన చేసిన తపస్సు మూలంగా, పూర్వ జన్మలో చేసిన తపస్సు అప్పుడు అక్కడికి వచ్చింది. భగవంతుడిని ప్రార్థించారు, ఆయన ప్రత్యక్షమయ్యారు గరుత్మంతుడి మీద. ఫస్ట్ ఆ ముసలిని సంహరించేశారు, ఆయన బాధను తగ్గించారు. ముసలిని సంహరించిన వెంటనే ఈయన ప్రార్థన చేయటం, మన గజేంద్ర స్తుతి ప్రార్థన చేయడం మొదలు పెట్టారు. ప్రార్థన చేసి ఆ నలిగిపోయిన పుష్పాన్ని తీసి ఆ భగవంతుడి పాదాల మీదకి ఆయన సమర్పించారు భగవంతుడికి. అట్లా శీఘ్రమే రక్షించేవాడు. ద్రౌపది పిలిచింది, వెంటనే వచ్చేసారు ద్రౌపది దగ్గరికి రక్షించడానికి. ఎన్నిసార్లు ఆ దూర్వాసుడు వెళ్తారు పరీక్షించడానికి. అక్కడ పాండవులు అరణ్యవాసంలో ఉన్నప్పుడు బోళ్ళు మంది శిష్యులతో వెళ్తాడు, భోజనం పెట్టమంటాడు. స్నానం చేసి వస్తాను, వచ్చే లోపల భోజనం సిద్ధం కావాలి. ఎప్పుడు వెళ్తారు? అక్కడ పూర్తిగా వాళ్ళ భోజనాలన్నీ అయిపోతాయి. వాళ్ళ దగ్గర ఒక పాత్ర, అక్షయ పాత్ర ఉంటుంది, సూర్యుడు ప్రసాదిస్తారు అక్షయ పాత్ర. ఆ అక్షయ పాత్రలో మొత్తం కూడా అందరూ భోజనం చేసిన తర్వాత ద్రౌపది భోజనం చేస్తుంది అనమాట. ఎంత ఆహారం కావాలంటే అంత ఆహారం వస్తుంది. ఆ ద్రౌపది భోజనం చేసేసి కడిగి బోలించేస్తుంది ఆమె ఆ పాత్రని. అప్పుడు వస్తాడనమాట ఆయన పరీక్షించడానికి. వెంటనే ప్రార్థిస్తారు కృష్ణ భగవానుడిని. ఆయన వచ్చేసేసి, ఏది నీకు పాత్ర తీసుకునిరా. వెంటనే ఇంకా ఆయన కాలు పెట్టారంటే ఏముంది, సక్సెస్. దుర్వాసుడు ఓడిపోతాడు. అట్లా ప్రతి కష్టంలో కూడా అక్కడ ఉత్తర ఆయన బ్రహ్మాస్త్రాన్ని ప్రయోగిస్తాడు. అశ్వత్థామ బ్రహ్మాస్త్రాన్ని ప్రయోగిస్తే అది ఆ లోపలికి వెళ్ళి ఆ శిశువుని, లోపలున్న శిశువు మీదకి ప్రయోగింపబడుతుంది. అల్లాడిపోతుంది ఆమె. నాకేదో అయిపోతున్నది నా శిశువుకి, కడుపులో మంట, బగబగా మండుతున్నది అగ్ని. ఆ కృష్ణ భగవానుడి దగ్గరికి వెళ్ళి ప్రార్థిస్తున్నాను, వెంటనే పాదాలు పట్టుకొని. వెంటనే లోపలికి వెళ్ళిపోయి ఆ అస్త్రాన్ని, బ్రహ్మాస్త్రాన్ని నిర్వీర్యం చేస్తారు. నిర్వీర్యం చేసి అక్కడ పరీక్షిత్ మహారాజు ఆయన్ని రక్షిస్తారు భగవంతుడు. అట్లా ప్రతిసారి కూడా ఆ భగవంతుడే. ఎట్లా మొత్తం ఒక్కసారి మనం ఆయన్ని పిలిస్తే చాలా ఆయన వచ్చేస్తారు. ఎప్పుడు కంటిన్యూస్గా ఆయన ధ్యానంలోనే ఉండాలి మనం. ఆయన ధ్యానంలోనే ఉన్నప్పుడు మనకి కష్టంలో ఉన్నప్పుడు కూడా భగవంతుడే గుర్తుకొస్తారు, లేకపోతే మనకి గుర్తురారు. బాగా సుఖంగా ఉన్నప్పుడు, ఎంజాయ్ చేస్తూ ఇంద్రియ తృప్తి తీర్చుకుంటూ ఉన్నప్పుడు మనకి భగవంతుడు గుర్తుకు రాదు. వేరే ఇంకేదో ఎట్లా చేస్తే ఇది తగ్గుతుంది, ఈ ప్రాబ్లం ఎట్లా తీరుతుంది అనే ఆలోచిస్తాం, కానీ భగవంతుడు గుర్తుకు రాదు. భగవంతుడి కృప లభించదు.
అనన్య భక్తి. అనన్య భక్తి ఏ విధంగా చేయాలి? మయ్యేవ మనాధస్త్వా మయి బుద్ధిం నివేశయ నివశిష్యసి మయ్యేవ అత బుద్ధం న సంశయః. దేవాది దేవుడనైన నాపై నీ మనస్సును స్థిరపరచుకుని నీ బుద్ధినంతా నా కొరకు ఉపయోగించు. ఆ విధంగా నీవు నిస్సందేహంగా నాలోనే ఎల్లప్పుడూ నివసిస్తావు. మయ్యేవ మనాధస్వ, నీ మనస్సును నా యందు సంలగ్నం చెయ్యి. మయ్యేవ మనాధస్వ, ఆ శ్యామ సుందర ఆకారం పైన దృష్టి పెట్టాలి. మనం నిరంతరం భగవంతుని ఆనందం కోసం ఏదైనా సరే ఆ భగవంతుడి ఆనందమే నా ఆనందం అనుకోవాలి. ఏదైనా పని చేస్తున్నప్పటికీ కూడా శ్రవణము, కీర్తనము, స్మరణం చేయటం ద్వారా సంసారం పైన ఆసక్తి తగ్గి ఆ హృదయంలో భక్తి వృద్ధి చెందుతుందన్నమాట. ఆ వృద్ధి చెందినప్పుడు అతవూర్ధం న సంశయః, ఎల్లప్పుడూ ఆ భగవంతుడు నిస్సందేహంగా వాళ్ళ హృదయంలోనే ఉంటారు. భగవంతుడి హృదయంలో భక్తుడు ఉంటాడు. నువ్వు ఎప్పుడైతే నిస్సందేహంగా నన్ను ఎటువంటి సందేహాలు లేకుండా అనన్య భక్తి చేస్తావో అప్పుడు ఎల్లప్పుడూ నేను నీలోనే నివసిస్తాను, నీ హృదయంలోనే ఉంటా నేను అని చెప్పినని చెప్తున్నారు. నీ మనస్సును స్థిరపరచుకొని నీ బుద్ధినంతా నా కొరకు ఉపయోగించు. ఆ విధంగా నీవు నిస్సందేహంగా నాలోనే ఎల్లప్పుడూ నివసిస్తావు. ఆయన హృదయంలో పెట్టుకుంటారట భక్తుల్ని. నాలోనే నివసిస్తావు అని చెప్తున్నారు. అధ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. ఓ అర్జున, ఓ ధనంజయ, నీ మనస్సును విచలనం లేకుండా నా మీద స్థిరపరచలేకపోతే అప్పుడు నీవు భక్తి యోగ నియమాలను అనుసరించు. ఈ విధంగా నన్ను పొందే కోరికను పెంచుకొను. అభ్యాసం చెయ్యి. ఒకవేళ నిలపలేకపోయినావు నా మీద నీ మనస్సుని, నిలపలేకపోయినప్పుడు ఏంటంటే అభ్యాసం చేయి, సాధన చేయి. మనం నిరంతరం భగవంతుని యొక్క స్మరణ కావటం లేదు, మధ్యలో పడిపోతున్నది. భగవంతుని స్మరణ చేయలేకపోతున్నాం, మధ్యలో పడిపోతున్నది. అప్పుడు ఏం చేయాలి? ఆ స్మరణ చేయటానికి అభ్యాసం చేయాలి, శ్రవణం చేయాలి, వినాలి, బాగా శ్రవణం చేయాలి, కీర్తనం చేయాలి. మత్కర్మ పరమాభవ, శ్రవణ కీర్తన స్మరణ మార్జనం అంటే మన ఇవన్నీ సేవలు అన్నమాట. మన మందిర మార్జనం, మందిరానికి వెళ్ళి మందిరాన్ని శుభ్రం చేయాలంతా కూడా. భగవంతుడికి పూజ చేయటం, భగవంతుడి పాత్రలు కడగటం, అక్కడ భగవంతుడికి రకరకాల సేవలు ఉంటాయి. భోగ సమర్పించడం కోసంగా మొత్తం అన్ని ప్రిపేర్ చేయటం, ప్రసాదం అంతా కూడా. తర్వాత భగవంతుడికి అభిషేకం చేయటం, డ్రెస్సింగ్ చేయటం, ఆ డ్రెస్సులంతా కూడా నీట్గా వాష్ చేసి ఇస్త్రీ చేస్తూ ఉంటారు భక్తులు. కిరీటాలు తయారు చేస్తూ ఉంటారు, రకరకాలు ఫ్లవర్స్, గార్లాండ్స్, ఇవన్నీ కూడా భక్తులే చేస్తూ ఉంటారు. గార్లాండ్స్ అందమైన గార్లాండ్స్ తయారు చేస్తారు భక్తులు. నేను ఈరోజు మీకు ఫొటోస్ పెడతాను, చూడండి. ఈరోజు లింక్లో పెడతాను మీకు. ఇక్కడ మాయాపూర్లో కృష్ణుడు, మా రాధామాధవ్కి ఎంత సేవ చేస్తారంటే ఆ విగ్రహాలు, ఆ రాధామాధవ్ని చూస్తూ ఉంటే వాళ్ళు చైతన్య మహాప్రభు ఎంతెత్తు నిలువెత్తు విగ్రహం. ఆ పంచతత్వ విగ్రహాలు అన్నింటికీ కూడా చక్కగా అందంగా మాలలు గుచ్చుతారు, మనిషెత్తు మాలలు. ఆ మాలలు వేస్తారు, అందంగా అలంకరిస్తారు. మందిర మార్జనం ఇవన్నీ కూడా చేయటం ద్వారా మనకి ఏమవుతుందంటే విశ్వాసం దృఢపడుతుంది అన్నమాట. విశ్వాసం దృఢపడి మనకి ఆ భగవంతుడి కీర్తనం మీద, భగవంతుడి మీద పూర్తిగా శ్రద్ధ కలుగుతుంది మనకి. అర్జున, ధనంజయ,
నువ్వు యజ్ఞానికి సంపాదించినట్లు అలాగే మనస్సు అవిద్యతో దూషితమైతే శ్రవణ కీర్తన వందన చెయ్యి అంటున్నారు. ధనాన్ని సంపాదించావు కదా నువ్వు యజ్ఞానికి, ధన సముపార్జన కోసం వెళ్ళినప్పుడు నువ్వు ఎంత శ్రద్ధగా వెళ్ళావు అక్కడికి, ఆ ధనాన్ని సంపాదించడం కోసంగా. అలాగే ఇప్పుడు నువ్వు చేసేది కూడా, నువ్వు యుద్ధం చేసేటప్పుడు కూడా స్మరణ చేయి, స్మరిస్తూ కంటిన్యూస్ గా స్మరణ చేస్తూ నువ్వు నా యుద్ధం చేయి అని చెప్పినని ఆ యోగ సామ్రాజ్యాన్ని వెళ్తావు నువ్వు, నా భక్తి ముక్తి సామ్రాజ్యాన్ని జయిస్తావు నువ్వు యుద్ధం చేయటం ద్వారా. చెయ్యి, యుద్ధం చేయని చెప్తున్నారు అనమాట. ఎట్లా చెయ్యాలి అన్నది కూడా ఆయన భక్తి యోగాన్ని ఆచరించు అని చెప్తున్నారు. మనస్సు అవిద్యతో దూషితమైతే శ్రవణ కీర్తన వందనం చేయి. మనసులో నిలబడట్లా నామం, అప్పుడు శ్రవణం చేయి, విను, తర్వాత కీర్తనం చేయి, స్మరణం చేయి. ఈ విధంగా చేయటం ద్వారా నువ్వు ఆ హృదయంలో భగవంతుడిని నిలుపుకోగలుగుతావు. 6-7 శ్లోకాల్లో అనన్య భక్తి చేయమన్నారు. అనన్య భక్తిలో కూడా స్థితులు ఉన్నాయి. అవేంటంటే ప్రేమ భక్తి, భావభక్తి, సాధనా భక్తి. సాధనా భక్తి, భావభక్తి, ప్రేమ భక్తి. ఫస్ట్ సాధన, తర్వాత భావభక్తి, తర్వాత ప్రేమ. 8వ శ్లోకంలోనేమో శ్రవణ కీర్తన వందనం అన్నీ కూడా చేయమన్నాను. అంతఃకరణ శుద్ధి కలగని వాళ్ళకి శ్రవణం చేయాలి, కీర్తనం చేయాలి, వందనం చేయాలి, ఆ భగవంతుడికి సేవ చేయాలి. అప్పుడు వాళ్ళకి అంతఃకరణ శుద్ధి కలుగుతుంది. నిరంతరం మనస్సుని భగవంతుని సంలగ్నం చేయలేకపోతే అభ్యాసం చేయాలి అని చెప్పనని 9వ శ్లోకంలో మనకి చెప్తున్నారు, అభ్యాసం చేయమని చెప్పి. ఇప్పుడు 8-9 శ్లోకాల్లో చేయలేకపోయారు చెప్పింది. అప్పుడు ధ్యానం మనస్సు అంతఃకరణతో చేసేది. భగవంతుని పైకి మనస్సును మరల్చుకునే అభ్యాసం చేయాలి. అంతఃకరణ శుద్ధి కలిగిన వారు, శ్రవణ కీర్తన చేయలేని వాళ్ళు, అంతఃకరణ శుద్ధి కలగని వాళ్ళకి, అంటే శ్రవణాత్మక, మననాత్మక, స్మరణాత్మక అంతఃకరణ శుద్ధి కలుగుతుంది వాళ్ళకి. అంటే శ్రవణం చేసే వాళ్ళకి, మననం చేసే వాళ్ళకి, స్మరణం చేసే వాళ్ళకి అంతఃకరణ శుద్ధి కలుగుతుంది అని చెప్పినని ఇక్కడ చెప్తున్నారు. అంటే శ్రవణ కీర్తనలు ఎవరు చేస్తారు? అంతఃకరణ శుద్ధి లేనటువంటి వాళ్ళు చేస్తారు శ్రవణం, కీర్తన. స్మరణం ఎవరు చేస్తారు? శుద్ధ భక్తులు చేస్తారు స్మరణం. మనసులో స్మరిస్తూ ఉంటారు కంటిన్యూస్గా, అది శుద్ధ భక్తులు చేస్తారు. అభ్యాసం శ్రేష్టం. ఇప్పుడు ప్రయత్నపూర్వకంగా చేయాలి అది అని చెప్పినని ఇక్కడ మనకి చెప్తున్నారు. అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిమో అప్సిసి. భక్తి యొక్క నియమాలను నీవు అభ్యాసం చేయలేకపోతే నా కోసమే పనులు చేయటానికి ప్రయత్నం చేయము. ఈ విధంగా భక్తియుక్త సేవలు చేయటం వల్ల నీవు పరిపూర్ణ స్థాయికి చేరుకో. మందిర మార్జనం ఆయన కోసం పనిచేయమని చెప్తున్నారు. వెళ్ళి అక్కడ చక్కగా ఆ వంటశాలలోకి వెళ్ళటం, ఆ పదార్థాలన్నీ ప్రిపేర్ చేయటంలో హెల్ప్ చేయటం, మళ్ళీ పాత్రలు తోమటం, ఇవన్నీ చేస్తూ ఉంటే ఏంటంటే భగవంతుడివి శ్రద్ధగా చేయాలి, శుభ్రంగా చేయాలి.
అనేటువంటి మనసులో ఒక రకమైన ఆ నామస్మరణ జరుగుతూ ఉంటుంది. మనం భక్తుల సాంగత్యంలో ఉంటాం పూర్తిగా. అప్పుడు ఏమవుతుందంటే ఆ భక్తి పెరుగుతుందన్నమాట. పూర్ణ స్థాయికి చేరుకుంటాం. మనం సంపాదించిన సంపాదనలో కొంత భాగాన్ని భగవంతుడికి సమర్పించటం, మన కర్మ చేస్తాం కదా మనం. నిష్కామ కర్మ యోగం అంటే నిష్కామ కర్మ. ఆ కర్మలు చేసి ఆ కర్మల ద్వారా వచ్చిన ఫలితాన్ని భగవంతుడికి సమర్పించటం. అలా చేయటం ద్వారా పరిపూర్ణ స్థాయిని చేరుకునేందుకు ప్రయత్నం అన్నమాట ఇవంతా కూడా. మాయాదేవి ఆవహించిన వాళ్ళు ఎలా ఉంటారు? భక్తులు కాని వాళ్ళు, ఐ విల్ బై ఏ బిగ్గర్ ఫోన్. డబ్బులు వచ్చినాయి వాడి చేతికి, నెలగానే జీతం. ఆ జీతం రాగానే డబ్బులు కనిపించినాయి. పెద్ద టీవీ కొనుక్కుంటాను, పెద్ద కారు కొనుక్కుంటాను, ఎంజాయ్ చేస్తాను, మన పిల్లలందరినీ తీసుకెళ్ళిపోయి హోటల్లో ఎంజాయ్ చేస్తాను, ఒక భార్యని పిల్లల్ని కారులో ఎక్కించుకొని ఎక్కడికైనా తీసుకెళ్ళిపోతాను, రిసార్ట్కి తీసుకెళ్తాను, అలా చేస్తాను, ఇలా చేస్తానని వాడి ఆలోచనలు ఆ విధంగా ఉంటాయి. ఓ वो रख लो कट कर नीचे, हाँ उसमें रख सकते। वो कहो हाँ हरे कृष्ण। ఐ విల్ బై ఏ గీత. బాగా భక్తుడైన వాడు ఏం చేస్తాడంటే ఐ విల్ బై ఏ గీత. ఒక 200 ఉంది వాడి దగ్గర. భక్తుడి దగ్గర ఎవరి దగ్గర అయినా 100 రూపాయలు ఉంది, 200 ఉంది. భగవంతుడి సేవ ఏదైనా చేయించుకుందాం అనుకుంటారు, లేకపోతే ఒక పుస్తకం, మంచి పుస్తకం కొనుక్కుందాము, చదువుకుందాం, భగవద్గీత పుస్తకం కొనుక్కుందాం, భాగవతం సెట్ కొనుక్కుందాం, ఇలా ఆలోచిస్తారనమాట భగవంతుడి గురించి సేవ చేస్తూ భక్తులు. సకామ కర్మ. అధైతదప్యశక్యోసి కర్తుం మద్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తతః కురు యతాత్మవాన్. అయినా నువ్వు నా కొరకై భక్తితో చేయలేకపోతే నీ కర్మఫలాలను త్యజించుటకు మరియు ఆత్మనిగ్రహం కలవాడవై ఉండుటకు ప్రయత్నించుము. ఆత్మనిగ్రహంతో ఉండు. నువ్వు నా కోసం పనిచేయలేకపోతున్నావు. పనిచేయలేకపోయినప్పుడు నీ కర్మఫలాలు ఉంటాయి కదా, వాటిని సమర్పించు అని చెప్తున్నారనమాట. నువ్వు పని చేస్తావు, పని చేసినప్పుడు డబ్బు వస్తుంది. ఆ డబ్బులో కొంత భాగాన్ని నీ కోసం ఉపయోగించుకుని కొంత భాగాన్ని భగవంతుడికి ఉపయోగించు, భగవంతుడి కార్యాలకు ఉపయోగించు. ఒక చోట ఒక టెంపుల్ కడుతున్నారు, ఆ కన్స్ట్రక్షన్లో భాగం తీసుకో. నువ్వు కొంత భాగానికి నువ్వు నీ దగ్గర ఉన్న ధనాన్ని సమర్పించు. టెంపుల్ కన్స్ట్రక్షన్కి, ఇలాంటి వాటికి, అన్నదానం ఉంటుంది, నెక్స్ట్ గోసేవ ఉంటుంది, చాలా రకాల సేవలు ఉంటాయి. వీటికి అన్నింటికి కూడా కొంత భాగాన్ని మనం చేసే కర్మల్లో ఫలితం వస్తుంది కదా, ఆ ఫలితాన్ని కొంత భాగాన్ని భగవంతుడి కార్యాలకి సమర్పించాలన్నమాట. మనం పూర్తిగా శుద్ధ భక్తులుగా మారిపోయినప్పుడు ఇంక వాళ్ళకి చేయాల్సింది ఇంకేం ఉండదు. శుద్ధ భక్తులుగా మారిపోయిన తర్వాత ఇంకా ఎప్పుడు ఆ భగవంతుడి స్మరణలోనే ఉండిపోతారు వాళ్ళు. పూర్తిగా నామస్మరణలో లీనమైపోయి ఉంటారు. ఆ శుద్ధ భక్తుడుగా మారే వరకు ఇవన్నీ కూడా చేస్తూ ఉండాలి. చేయటం ద్వారా మనకి దృఢ శ్రద్ధ ఏర్పడుతుంది, భగవంతుడి మీద విశ్వాసం ఏర్పడుతుంది మనకి. శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాధ్యానం విశిష్యతే ధ్యానాత్ కర్మఫలత్యాగః త్యాగ శాంతిరనంతరం.
అభ్యాసం కూడా నువ్వు చేయలేకపోతున్నావు. జ్ఞానం పెంచుకోవడానికి ప్రయత్నించు. అయినా జ్ఞానం కంటే ధ్యానం ఉత్తమం. ధ్యానం కంటే కర్మఫల త్యాగం ఉత్తమమైనది. నువ్వు అభ్యాసం చేయలేకపోతున్నావు. అభ్యాసం చేయలేకపోయినప్పుడు ఏం చేయాలి? జ్ఞానం పెంచుకోమంటున్నారు. ఇట్లా శాస్త్ర జ్ఞానం, శాస్త్రాలు చదువుకో. శాస్త్రాలు కూడా చదవలేకున్నావు. ఏమి చదవటం కష్టంగా ఉంది నీకు. ధ్యానం చేయి, కూర్చొని ధ్యానం చేయి. ఆ ధ్యానం కూడా చేయలేకపోతున్నావు అంటే ఆ కర్మఫల త్యాగం కన్నా ధ్యానం ఉత్తమం. ధ్యానం కన్నా కూడా జ్ఞానం ఈ శాస్త్ర జ్ఞానం ఉత్తమమైంది అనమాట. ఇది చేయలేకపోయినప్పుడు ఇది చేయాలి, ఇది చేయలేకపోయినప్పుడు ఇది చేయాలి. ఏదో ఒకదాన్ని నువ్వు చేస్తూనే ఉండాలి. ఉత్తమమైనది. ఎందుకంటే వాటిని ఛేదించడం ద్వారా మనశ్శాంతిని పొందవచ్చు. కర్మఫలాల్ని ఛేదించడం ద్వారా మనశ్శాంతిని పొందగలుగుతారన్నమాట. అభ్యాసం శ్రేష్టం కాదు, ప్రయత్నపూర్వకంగా చేయాలి. ధ్యాన స్థితికి చేరిన వారికి కర్మఫల త్యాగం, ముక్తికి పూర్తిగా త్యాగం చేస్తారు. ఇది స్వతహాగా ప్రాప్తిస్తుంది. అభ్యాసం మననం ద్వారా ధ్యాన సిద్ధి కలుగుతుందన్నమాట. అద్వేష్టా సర్వభూతానాం మైత్ర కరుణ ఏవ చ నిర్మమో నిరహంకారః సమదుఃఖ సుఖక్షమీ సంతుష్టः సతతం యోగి యతాత్మా దృఢ నిశ్చయః మయ్యర్పిత మనో బుద్ధిః యో మద్భక్తః సమే ప్రియః. అన్ని జీవుల పట్ల దయగల స్నేహితుడే కానీ అసూయపడని వాడు, తనను యజమానిగా భావించని వాడు, మిథ్యాహంకారం లేనివాడు, ఆనందం మరియు బాధ రెండింటిలోనూ సమానంగా ఉండేవాడు, సహనవంతుడు, ఎల్లప్పుడూ సంతృప్తికరంగా స్వీయ నియంత్రణ ఉన్నవాడు, దృఢ నిశ్చయంతో భక్తి సేవలో నెలకొనివాడు, తన మనస్సు బుద్ధిని నాపైనే స్థిరపరిచినవాడు అయిన నా భక్తుడు నాకు చాలా ప్రియమైనవాడు. ఈ లక్షణాలన్నీ కలిగి ఉండాలట. ఈ లక్షణాలన్నీ కలిగి ఉన్న వాళ్ళకి శుద్ధ భక్తుడు ఎవరికైతే ఉంటాయో వాళ్ళు నాకెంతో ఇష్టమైన వాళ్ళు అని చెప్పి భగవంతుడు చెప్తున్నారు ఇక్కడ. యస్మాన్నో ద్విదితే లోకో లోకాన్నో ద్విదితే తేహ హర్ష మర్ష భయోద్వేగైః ముక్తో యస్ సంచమే ప్రియ. ఓ ఏ ఒక్కరికి బాధ పెట్టని వాడు, ఎవరి చేత ఉద్వేగములకు గురి కానివాడు, ఎవరన్నా ఏదన్నా అనగానే విపరీతంగా కోపం వస్తుంది, మళ్ళీ వాళ్ళని వెంటనే అనేస్తాం, వెంటనే వాళ్ళ మీద యుద్ధం ప్రకటిస్తాం. అట్లా చేయని వాళ్ళు, ఉద్వేగానికి గురి కాని వాళ్ళు, సుఖ దుఃఖాలు మానవమానాలు ఇవన్నీ కూడా సమానంగా తీసుకునేవాళ్ళు, భయము ఆందోళన రహితంగా ఉన్నటువంటి వాళ్ళు, నా భక్తులు నాకు చాలా ప్రియమైన వాళ్ళు. ఎవరైతే ఈ విధంగా ఉంటారో వాళ్ళు నాకెంతో ప్రియమైన వాళ్ళు అని చెప్తున్నారు ఇక్కడ. అనపేక్ష సుచిద్దక్ష ఉదాసీనో గతవ్యదః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియ. సాధారణ కార్యకలాపాలను ఆశ్రయించని వాడు పవిత్రుడు, దక్షత కలవాడు, ఉదాసీనుడు, కలతలు లేకుండా మరియు అన్ని వ్యవహారాల్లో స్వార్థ చింతన లేకుండా ఉన్నటువంటి నా భక్తుడు నాకు చాలా ప్రియమైన వాడు. ఎవరైతే సాధారణ కార్యకలాపాలు ఆశ్రయించని వాళ్ళు అన్నీ ఆ పనుల్లోనే నిండిపోయి ఉంటారు అనమాట. దక్షత అంటే ఏంటంటే శ్రద్ధ, ఆ శ్రద్ధ కలిగిన వాళ్ళు. ఉదాసీనత, ఈ వేరే విషయాలన్నింటినీ కూడా పట్టించుకోరు వాళ్ళు అనమాట. కలత లేకుండా ఎవరైతే ఉంటారో మానసికమైనటువంటి కలతలు, బాధలు, అన్ని వ్యవహారాల్లో స్వార్థ చింతన, అంతా నాది అనేటువంటి స్వార్థం లేకుండా ఎవరైతే ఉంటారో అట్లాంటి భక్తులు నాకు చాలా ప్రియమైన వాళ్ళు అని చెప్పనని ఇక్కడ చెప్తున్నారు అన్నమాట భగవంతుడు.
అన్ని చోట్ల పరమాత్మ ఉన్నారు అని చెప్పిన తలిచేవాళ్ళు వీళ్ళు. తో నృసింహ పరతో నృసింహ ఇతు ఇతు యామిత తో నృసింహ బహిర్నృసింహ హృదయే నృసింహ నృసింహమదిం శరణం ప్రపద్యే తవ కరకమల హరేనక అద్భుత శృంగ దళిత హిరణ్యకశిపు తన ఆ హిరణ్యకశిపుడు అడిగాడు, ఎక్కడ్రా నీ భగవంతుడు చూపించదని. అన్ని చోట్ల ఉన్నాడు, సర్వవ్యాపి ఆయన అని చెప్పారు ప్రహ్లాదుడు. ఏది చూపించి, స్తంభంలో చూపిస్తావా? చూపిస్తాను. స్తంభాన్ని కొట్టేటప్పటికి వచ్చేసారు ఆయన నరహరి. ఆ నరుడు సింహం ఆకారంలో వచ్చేటప్పటికి నరసింహుడు వచ్చేటప్పటికి భయం పుట్టిపోయింది ఆ హిరణ్యకశిపుడికి. మొత్తం అయ్యో నేను చాలా విధాలుగా మృత్యువు రాకుండా కోరుకున్నానే, ఈ రూపం నేను ఎక్కడ ఊహలో కూడా లేదే, ఈ రూపం విచిత్రమైన రూపంలో వచ్చాడు భగవంతుడు అనుకున్నట్ట. అట్లా ఆయన లేని ప్లేసు ఇందుగలడు అందులేడని సందేహము వలదు, చక్రి సర్వోపగతుండై ఎందెందు వెతకి చూసిన అందెందేయగలడు. దానవాగ్రని వింటే నా మాట విన్నావు అనుకో, నువ్వు ఎక్కడ చూస్తే అక్కడే భగవంతుడు కనిపిస్తున్నాడు అని చెప్తారన్నమాట ప్రహ్లాదం. యోన హృష్యతి న ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియ. ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా, ప్రాపంచిక కష్టాల పట్ల బాధపడకుండా, నష్టం జరిగినా బాధపడరో, వారు లాభం కోసం ప్రాకులాడరో, శుభ పనులను రెండింటినీ త్యజిస్తారో, అటువంటి జనులు భక్తితో నిండి ఉన్నవారు నాకు ఎంతో ప్రియమైన వారు. ఆయనేంటి హిరణ్యకశిపుడు, ఈ ముల్లోకాలకు నేను అధిపతినిరా, నిన్ను కూడా అధిపతిని చేస్తాను, నువ్వు నా కుమారుడివి, యువరాజువి, ఆ నారాయణ అనే నామం ఒకటి వదిలేయమంటాడు ఆయన. నువ్వు నన్ను ఎన్నో బాధలు పెడతాడు, ఎన్ని బాధలు పెట్టి నాకేం పర్వాలేదు, అవెంత నారాయణ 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 అంటూనే ఉన్నారు ఆయన. ఆ బాధలన్నీ కూడా ఆటోమేటిక్గా అవి తొలగించబడ్డాయి. ఎన్ని రకాలుగా ఇది చేసినా కూడా ఆయన కట్టుబడల హిరణ్యకశిపుడికి. శుభాలు జరిగినాయి, అశుభాలు జరిగినాయి, ఎన్ని జరిగినా సరే నీకు రాజ్యం ఇస్తానురా అని చెప్పిన నన్ను ఆశ పెట్టాడు ఆయన. ముల్లోకాలకు అధిపత్యం చేస్తాను నిన్నని. అందరూ నా పేరు తలుచుకుంటుంటే నువ్వు ఎక్కడో దాక్కున్న నారాయణుడిని తలుస్తావేందిరా అని చెప్పినని కొడుకుని మభ్యపెట్టడానికి చూశాడు. ఆయన ఏం దొరకకుండా ఆయన భగవంతుడి స్మరణే ముఖ్యంగా తీసుకున్నారనమాట ప్రహ్లాదుడు. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయోః శీతోష్ణ సుఖ దుఃఖేషు సమసంగ వివర్జితః తుల్య నిందా స్తుతిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేత స్థిరమతి భక్తిమాన్ మే ప్రియో నరః. శత్రుమిత్రులతో సమభావనతో ఉండువాడు, గౌరవం అగౌరవం, వేడి చలి ఆనందం బాధ కీర్తి అపకీర్తి పట్ల సమభావం కలిగిన వాడు, ఎప్పుడు చెడు సహవాసం నుండి దూరంగా ఉండేవాడు, ఎప్పుడు మౌనంగా ఉండేవాడు, దేనితో అయినా సరే సంతృప్తి చెందేవాడు, ఎవరిని పట్టించుకోనివాడు, జ్ఞానంతో స్థిరపడిన భక్తి సేవలో నిమగ్నమైన మనుజుడు నాకు చాలా ప్రియమైన వాడు. ఈ లక్షణాలన్నీ ఉండాలన్నమాట. ఎవరైతే ఈ లక్షణాలన్నీ కలిగి ఉంటారో వాళ్ళు నాకెంతో ప్రియమైన వాళ్ళు అని చెప్పి నన్ను భగవంతుడు చెప్తున్నారు ఇక్కడ. ఏతు ధర్మ్యామృతమిదం యదోక్తం పర్యుపాసతే శ్రద్ధదానమత్పరమాం భక్తాస్తే అతీవ మే ప్రియాః. భక్తి యోగమును ఈ అమృత మార్గమును అనుసరించుతూ నన్నే పరమ లక్ష్యంగా చేసుకుని పూర్తిగా భక్తిలో నెలకొని ఉండువారు నాకు అత్యంత ప్రియమైన వారు అని చెప్పినాను. ఆయన తేల్చి చెప్పేశారు. మిగిలిన యోగాలన్నీ వేస్ట్, ఏవి వద్దు,
ఎవరైతే భక్తితో నన్నే స్మరిస్తూ కంటిన్యూస్గా ఉంటారో అదే ఆ భక్తి యోగమే శ్రేష్టమైంది, మిగిలిన యోగాలన్నీ కూడా వేస్ట్ అని చెప్పనని తేల్చి చెప్పేశారు భగవంతుడు. శ్రవణ కీర్తన స్మరణ ఇవన్నీ కూడా చేయాలి. అద్వేష్ట సర్వభూతాన ఇవన్నీ కూడా మనం చెప్పుకున్నాం ఈ వీటన్నింటి గురించి కూడా. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. దండోత్